ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยว่าใจ้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุน ที่พวกคุณได้ก่อทำมา วัดเป็นบุญเขตวิเศษสถาน เหมือนทิพย์วิมานของหมู่ประชา สะอาดรื่นรมย์ สำคัญ วัดเท่าเทียมกัน ด้วยแรงพัฒนา พระสงฆ์เคร่งครัดทำกิจวัตรทุกวันเวลา มีจิตเมตตาต่อชาวสังคม ระฆังกังวานขานเร่งศรัทธา คิดพัฒนาวัดให้เหมาะสม ดื่มด่ำธรรมะ ขจัดตัณหา อย่าติดอารมณ์ ขอเชิญชื่นชมสู่ร่มอาราม ขอเจริญพร ศรัทธาสาธุชนญาติโยมทั้งหลาย พรุ่งนี้เป็นวันพระ อาตมาขอเชิญชวนท่านทั้งหลาย นุ่งขาว ห่มขาว เข้าวัด ฟังธรรม ทำบุญ ใส่บาตร เพื่อให้เกิดเป็นประโยชน์แห่งตน และเพื่อให้เกิดเป็นสันติสุขแห่งประเทศชาติ เรามาแต่ตัว ไปแต่ตัว อย่าลืมหาความดีใส่ตัวไปด้วย ความดีใส่ตัวอย่างน้อยคือศีลห้า ตั้งใจรักษาให้มั่นสักข้อใดข้อหนึ่งก็ยังดี ดีกว่าไม่มีเสียเลย ขอให้ทุกท่านจงได้รับสิ่งที่พึงปรารถนา มีอายุยืน มีทรัพย์สมบัติมาก มีปัญญาเฉียบแหลมทุกประการเทอญ ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ เจริญพรศรัทธาญาติโยม ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมต้านตังหลาย เจ๊าตรู่ เจ๊ามืด เ จ๊าใก้แจ้ง ปะกั๋นวันนี้เป๋นเจ๊าของวันก๋าน วันอังคารตี้ 12 เดือนกรกฎาคม พุทธศักราช 2565 วันนี้เป๋นวันเดือน 10 เหนือ ขึ้น 14 ค่ำ พร่ำว่าเป๋นวันโกน เป๋นวันดา วันพูกนี้เป๋นวันพระ เป๋นวันศีล เป๋นวันสำคัญตางด้านพระพุทธศาสนา วันอาสาฬหบูชา แล้วก็เป๋นวันปุ๊ด วันพูกนี้นะ เป็งปุ๊ดแถมตวย ญาติโยมต้านตังหลาย มาปะมาปบกับญาติโยมในรายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณณกะใก้แจ้ง เมินนักแก่ ตี้บ่ได้มาอู้มาจ๋าในเวลาช่วงเจ๊ากับป้อออกแม่ออกศรัทธาอย่างนี้ กู้เตื้อก็จะเอาเทปธรรมะเปิด กู้เตื้อก็จะเอาสวดมนต์ทำวัตรเปิด แล้วก็ครูบาอาจ๋ารย์จัดรายก๋านก็เอาเวลานั้นถวายหื้อเปิ้น วันนี้วันพูกนี่ก็ฮู้สึกว่าสดชื่นกระปรี้กระเปร่า อาจจะได้พักผ่อนเต็มตี้ แล้วก็ภาระเมื่อคืนก็บ่มี บ่ได้ไปเตสน์ไปบรรยาย เมื่อค่ำเมื่อคืนบ่ได้ไปเตสน์งานขาวดำ บ่ได้หลับดึก ก็ทำหื้อร่างก๋ายนั้นดีขึ้นมา ก็อาตมาเองก็คงจะบ่ได้อยู่อู้จ๋าญาติโยมอย่างสม่ำเสมอ อาจจะวันเว้นวัน ได้อู้วันติ๊ด วันจันทร์หยุด ก็วันจันทร์นี่ก็ยังแควนหน้อย ตี 3 เถิงตี 5 นี่ก็ยกเวลาหื้อต้านสมชาติ ลำปาง วันก๋านนี่ก็ต้องมาเข้ารายก๋าน เพราะกำเดียวตี 4 เกิ่งก็จะต้องเชื่อมสัญญาณตี้ต้านสาธิต ธีระปัญโญ วันปุ๊ดนี่ก็มีหั้นหน้อย ถ้าวันใดตี้ร่างก๋ายเอื้ออำนวยก็ได้จัดรายก๋านหั้นหน้อย เพราะว่าตี 3 เกิ่งนั้นก็เป๋นต้านธนอัต รัตนสิริ ถ้าวันใดต้านธนอัตติดธุระก็อาตมาก็ยกเวลาหื้อกับตุ๊ลุงยอง ต้านชัยวัฒน์ นาคเสโน ถ้าว่าติดงานตึงกู้ก็เอาเทปเข้าใส่ ฉะนั้นญาติโยมก็ต้องเข้าใจ๋เนาะ ในช่วงเจ๊าเนี่ย แต่ตี 5 นี่บ่ล้ำขาด ตี 5 นี่บ่ล้ำขาด เวลาตี 5 นี่นะ บ่ล้ำขาดก็มาจัดอย่างสม่ำเสมอ วันนี้เป๋นวันโกน หลายต้านก็ตื่นขึ้นมาเมื่อเจ๊า ได้ประพฤติปฏิบัติ สวดมนต์ทำวัตรเจ๊าเรียบร้อย บางต้านก็ยังบ่ตื่นเตื้อก็มี แต่บางต้านตื่นละ แต่ว่าตั๋วยังบ่ลุกจากตี้นอนเตื้อก็พักผ่อนก่อน โดยเฉพาะคนเฒ่าคนแก่นี่บ่ดีฝืนร่างก๋าย บ่ดีฝืนสังขารร่างก๋าย ถ้าว่าอันนี้เมื่อวันนี่มันจะวูบ เวลาจะเดินทางอะหยังนี่ โอ้ คนเฒ่านี่บ่ค่อยหลับ ฮู้ข่าวอะหยังจะเดินทางไปตี้หั้นตี้นี่ ตี้จริงเปิ้นก็ไปจัดขวาย เปิ้นไป 6 โมง ตี 5 ตี 3 นี่คนเฒ่านี่จั้งลุกละ แล้วก็เมื่อวันนี่ก็ร่างก๋ายมันจะอ่อนเพลีย แล้วก็เวลาไปร่วมกิจกรรมอะหยัง ไปนั่งไหว้พระกา ไปตานหั้นตานนี่ก็วูบ หน้ามืดวูบ อย่างนี้เป๋นต้น ฉะนั้นก็บ่ควรดีฝืนร่างก๋ายตั๋วเอง หลับพักผ่อนหื้อเพียงพอ จะนำเสนอสาระธรรมะหื้อกับญาติโยมตังหลายในเวลาชั่วโมงนี่ ตะกี้เข้ารายก๋านนะ ล้าไปหน้อย กว่าตี้จะมีเพลงมีอะหยัง มีสัญญาณปล่อยออกไปก็ปาเข้าไปตี 3 กับ 15 นาที 20 นาทีแล้ว หลับ หลับลึกวันนี้ หลับลึก นาฬิกาก็บ่ปลุก แล้วก็หลับลึกตวย หลับอิ่มตวยนะ หลับอิ่มหลับลึก ก็เลยทำหื้อสะดุ้งอย่างใดบ่ฮู้ สะดุ้งก็อาจจะเป๋นดวงจิต จิตแต่ละดวงของญาติโยมก็คงจะปลุกตวย ญาติโยมคงจะตื่น หลายๆ คนตี้เกยตื่นเวลานี้คงจะไหลมาตี้สถานี โห มีไหนอย่างดักปิ้ง ไหลไปสถานีใดก็ดักปิ้ง มา 104 นี่ พระคุณเจ้าครูบาอาจ๋ารย์เปิ้นมีไหนอย่างบ่ได้ยินเสียงอะหยัง ไอ้คงจะเป๋นเนี่ย จิตตื่นอะ ทำหื้ออาตมามืนต๋าสะดุ้งตื่น สปริงดีดขึ้นมา ผ่อนาฬิกา โห 3 โมงป๋ายแล้วลูนี่ ก็ยังสะหล้าใจ๋อยู่นะ ก็ยังฮิจะนอนอยู่นี่เนาะ เฮ้อ จิตแหมดวงนึ่งมันบอก โห วันนี้รายก๋านเฮานี่ เฮาควรจะไปเปิด จิตแหมดวงนี่มันก็ว่า โอ้ เป๋นหยังอะ ขวายมาก้อยเปิด โห แต่ไก๋เนาะ ถ้าบ่เปิดก็สัญญาณก็บ่ถูกปล่อยไป แล้วก็สถานีเปิ้นรอฮับอยู่ บ่มีอะหยังก็เอาอะหยังออกไปสักหน่อยอะ เอ๊ะ จิตคนเฮานี่มันมีหลายแต่ตี้มันคอยเตือนเนี่ย ญาติโยม คนเฮาคนคนนึ่งนี่ก็มีส่วนประกอบอยู่สองส่วน คือส่วนตี้เอามือจับต้องได้ เปิ้นฮ้องว่าส่วนตี้ต๋า ต๋าเฮาหัน ส่วนตี้หูเฮาฟังได้ ในภาษาพระเปิ้นฮ้องว่าอันนี้เป๋นฮูป แถมส่วนนึ่งตี้มันละเอียด อันนี้จับต้องบ่ได้ ผ่อก็บ่หัน ฟังก็บ่ได้ยิน เอาเครื่องมือเครื่องไม้หยังมาพิสูจน์ก็บ่ได้ พิสูจน์ด้วยวัตถุนะ ตั๋วนี้เปิ้นฮ้องว่านาม ก็เลยฮ้องว่าคนเฮานี่มีส่วนประกอบสองส่วน ก็คือฮูปกับนาม ส่วนฮูปนั้นนี่นะ อู้กั๋นง่ายๆ ก็คือส่วนของร่างกาย นามนั้นส่วนของใจ๋ ก็คือมีก๋ายกับใจ๋ มีฮูปกับนาม ก๋ายกับใจ๋รวมกั๋นมาก็เป๋นคนเฮาขึ้นมา เฮาเข้าใจ๋ตั๊ดนี้เหียก่อนเนาะ ญาติโยมตังหลาย มันคือทุกคน บ่มีป้อจาย บ่มีแม่ญิงเตื้อนะ บ่มีต้าน บ่มีเธอ บ่มีพระ บ่มีโยมเตื้อ อันนี้คือเฮาสลายตั๋วนี้ คือตี้จื้อนั้นจื้อนี้ จื้อพระครูนั้น อาจ๋ารย์นี้ โยมคนนั้น แม่คนนี้ นายคนนั้น อันนั้นจื้อนี่เฮามาใส่มาลุน จื้อนี่มันเป๋นตั๋วสมมุติขึ้นมา ทีนี้เฮาเข้าใจ๋ว่า คนเฮานี่มันประกอบกับสองอย่างนี่ คือร่างก๋ายกับจิตใจ๋ แล้วก็ฮูปกับนาม แล้วเฮาก็ฮู้กำว่าใจ๋นั้นน่ะ ได้หลายอย่างนะ บางตี้เปิ้นก็ฮ้องว่าจิตก็ได้ ฮ้องว่าใจ๋ก็ได้ ฮ้องว่าวิญญาณก็ได้ กำว่าจิตก็ดี ใจ๋ก็ดี วิญญาณก็ดีนี่ หมายถึงอันเดียวกั๋น อันเดียวกั๋น ญาติโยม คือหมายถึงธรรมชาติชนิดนึ่งตี้เป๋นของกายสิทธิ์ ตี้มันสิงอยู่ในร่างก๋ายของคนเฮา แล้วก็มีกู้ชีวิต แล้วก็มีกู้คน นั้นคือตั๋วใจ๋ หรือว่าตั๋ววิญญาณ หรือว่าตั๋วจิตนี่ คนเฮานะ ญาติโยม เวลาจะละสังขารจากโลกนี้ไปเนี่ย ถึงแม้จะสังขารดับไปนะ แต่ดวงจิตหรือว่าวิญญาณนั้นบ่ต๋าย ถ้าหากจะมีคนมาถามว่า คนต๋ายแล้วไปเกิดแถมก่อ จั้งมีความสงสัย ญาติโยมตังหลาย เรื่องนี้ก่อนจะอู้เถิงเรื่องว่าเกิดกับบ่เกิดนี่นะ ก็ต้องพิจารณาเถิงความต๋ายเหียก่อน ตี้ว่าคนเฮาต๋าย ต๋ายนั้นน่ะ อะหยังมันต๋าย ร่างก๋ายต๋ายกาว่าจิตใจ๋ต๋าย หรือว่าต๋ายไปหมดพร้อมกั๋นตึงสองอย่างนะ ญาติโยม ก็ได้อู้มาแล้วว่า ตี้จะเป๋นคนเฮาขึ้นมาได้เนี่ย มันก็มีสองส่วนประกอบกั๋นนะ คือส่วนร่างก๋าย แล้วก็ส่วนจิตใจ๋ ก๋านต๋ายของคนในตางศาสนานี่ถือว่าเป๋นส่วนของร่างก๋าย คือร่างก๋ายนั้นเป๋นตั๋วตี้มีส่วนผสมกั๋นขึ้นมาโดยธาตุนี่ไง วัตถุธาตุต่างๆ นะ ดินน้ำลมไฟ ธาตุสี่ขันธ์ห้าอายตนะ มันประกอบอะหยังกั๋นขึ้นมา แต่เวลาคนเฮาจากโลกนี้ไป คนเฮาเสียชีวิตไปเนี่ย มันก็แยกย้ายกั๋นไปเนาะ ดินสู่ดิน น้ำสู่น้ำ ไฟสู่ไฟ ลมสู่ลม แยกย้ายกั๋นไปต๋ามกาละ อันเนี้ยเปิ้นฮ้องว่าต๋าย ส่วนจิตใจ๋นั้นน่ะ เป๋นธรรมชาติแถมอันนึ่งนะ ตี้มันแยกออกมาจากก๋าย แต่อาศัยอยู่ในก๋ายนี่เนาะ เหมือนกับคนอาศัยอยู่ในบ้านนะ คนก็เป๋นอันนึ่งนะ แล้วก็บ้านก็ เมื่อคนไปอยู่ในบ้านก็เป๋นอันนึ่งอันเดียวกั๋นนะ ญาติโยมตังหลาย คนกับตั๋วบ้าน เถิงแม้จะอยู่ตวยกั๋น ก็บางทีมันก็แยกส่วนออกไป เมื่อบ้านผุพัง เมื่อหลังคาหลุ เมื่อเสาหลุ เมื่อฝาหลุ เมื่อคันไดหลุ ก็บ่ใจ้หมายความว่าคนจะต้องหลุไปตวย เพราะว่ามันคนละส่วนคนละอัน เรื่องก๋ายกับใจ๋นี่ก็เหมือนกั๋น เมื่อก๋ายมันแตกสลายไป ก็บ่ได้หมายความว่าใจ๋นั้นจะไปตวยนะ ญาติโยม ใจ๋คืออันเดียวกั๋น จิตกับวิญญาณอันเดียวกั๋น รวมแล้วเนี่ย ตี้ว่าคนเฮาต๋ายนั้นน่ะ ร่างก๋ายมันต๋ายไปแล้ว ส่วนใจ๋หรือว่าจิตดวงนี้มันบ่ได้ต๋ายไปตวยนะ ทีนี้ญาติโยมก็ลองนึกผ่อกั๋น ในตั๋วเปรียบเทียบเรื่องความสัมพันธ์ระหว่างคนกับบ้านตี้ว่ามาแล้วเนี่ย ถ้าบ้านเฮาหลุผุพังเนาะ บ้านมันเอียง บ้านมันเสียรูปทรง คนอยู่บ่ได้แล้ว มีคนถามเฮาว่า อันเนี้ย บ้านหลังเนี้ยมันหลุล่มไปแล้ว มันหมดไปละ พังไปละ แล้วเจ้าของบ้านนี่หายไปไหน เฮาก็จะตอบเขาอย่างใด ญาติโยม เฮาก็ต้องตอบเขาว่า เขาก็ออกไปหาตี้อยู่ใหม่ เขาไปแป๋งบ้านหลังใหม่ ก็บ้านหลังเก่ามันอยู่บ่ได้แล้วนี่เนาะ ความจริงมันก็เป๋นอย่างอี้นะ ญาติโยม เจ้าของบ้านก็จะต้องออกไปเซาะตี้อยู่แถมใหม่ ก็บ้านหลังเก่ามันหลุแล้ว เป๋นธรรมดา คือร่างก๋ายของเฮานี่มันชำรุดทรุดโทรมไปแล้ว มันบ่แข็งแรง มันบ่หนุ่ม มันเหี่ยวย่นเนาะ ญาติโยมตังหลาย เขี้ยวมันหล่อนไปละ ต๋ามันบ่ใค่หันที หูมันก็บ่ได้ยินดี ผิวตังหลายมันหย่อนยานไปหมดแล้ว ตั๋วจิตวิญญาณนี่มันต้องไปเซาะใหม่ เซาะตี้อยู่ใหม่ ก็เหมือนคนเฮาต้องแป๋งบ้านขึ้นแถมใหม่ เนี่ย ญาติโยม ความเป๋นไประหว่างก๋ายกับใจ๋ก็เหมือนกั๋น เมื่อบ้านคือร่างก๋ายมันหลุผุพัง คือต๋ายแล้วเนี่ย เจ้าของบ้านก็คือตั๋วใจ๋นี่ มันก็ออกจากร่างก๋ายออกไป ไปอยู่ตี้ไหนนั้นก็เดี๋ยวก็ว่ากั๋นไปแถมเรื่องนึ่ง ญาติโยมต้านตังหลาย ก็จะมีคนถามในรายก๋านเหมือนกั๋น หรือญาติโยมเองเขาตี้ฟังรายก๋านมาตลอดก็อาจจะมีความสงสัยอยากถาม เนี่ย ต๋ายแล้วไปไหน นี่นะ ญาติโยม ทีนี้จิตตี้ออกจากร่างไปแล้วเนี่ย จะไปอย่างใด จะไปตี้ไหนนะ มันก็ขึ้นอยู่กับคุณภาพของจิตดวงนั้น ว่าหยาบหรือว่าละเอียด ก็เหมือนนักเรียนน่ะ มีความตั้งใจ๋เฮียนมากน้อยแค่ไหน เวลาเปิ้นแยกสาย อันนี้สายวิทย์ อันนี้สายศิลป์ อันนี้เก่งไปตางคณิต อันนี้เก่งไปตางวิทยาศาสตร์ ใหญ่ขึ้น ใหญ่ขึ้น มันก็แยกเองอะ อันนี้เป๋นหมอ นี่เป๋นครู นี่เป๋นตำรวจ อันตี้มันลึกหน้อย มันบ่เอาหยังสักอย่าง มันก็ไปเป๋นอันธพาล ไปเป๋นโจ๋ร ไปเป๋นนักเลง ไปก๊ายา ไปหยัง มันก็แยกของมันไปอย่างอี้ เมื่อมันแยกกั๋นไปอย่างอี้นะ ศรัทธาญาติโยม แล้วแต่จิตดวงนั้น มันจะไปตี้ไหนก็ขึ้นอยู่กับก๋านพัฒนาคุณภาพของจิตนั้น ถ้าหมดกิเลส คือทำกิเลสหมดสิ้นเจื้อบ่เหลือหยัง มันต้องไปสู่ในภพภูมิใดๆ เลยนะ อันนี้ปุณณะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปรมัง สุขัง ปุณณะ นะ แต่ถ้าว่าคุณภาพจิตดวงนั้น ถ้ายังมีกิเลสเหลืออยู่ ทำกรรมอย่างใดไว้ กรรมนั้นมันก็จะผลักดัน ยู้เฮานะ ยู้เฮา โดยกระบวนก๋านของเฮาอย่าง โอ้ ง่าย อย่างหันชัดก็คือละอ่อนนักเรียนเนี่ย ความตั้งใจ๋ของเฮาเองจะผลักดันตั๋วเฮาเอง หื้อไปสู่ตี้สูงหรือว่าลงสู่ตี้ต่ำเนี่ย เนาะ ถ้าเฮาตั้งใจ๋เฮียนดี ถ้าเฮามีความขยันหมั่นเพียร เฮาก็ขึ้นสูงนะ แต่ถ้าเฮาบ่หมั่น ขี้คร้าน ครูสอนก็บ่สนใจ๋ คุณภาพตั๋วเองมันก็ต่ำลงไป ผลักดันหื้อเฮาไปสู่เส้นทางต่างๆ ไปสู่ภพภูมิดีพ่อง เลวพ่อง ต๋ามชนิดของกรรมตี้เฮาทำ ก๋านกระทำตี้เฮาทำ เหมือนอย่างเฮาไปยับสัตว์ต่างๆ มาขังรวมกั๋นไว้นะ เอาแมงงนก็ดี เผิ้งก็ดี เอาหนู เอานก อะหยังหมู่นี้นะ เอามาขังรวมกั๋น แล้วเฮาก็เอาอะหยังฝาจี เอาฝาจีขวบไว้ บ่ากองเฮานับในใจ๋ นึ่ง สอง สาม เฮาก็ยกฝาจีขึ้น เฮาเปิด สัตว์แต่ละชนิด แต่ละชนิด แต่ละอย่าง มันก็เปิดไป บินไปต๋ามตี้อยู่สมควรแก่ต๋นอะ แมงงนก็บินไปต๋อมของเน่า เผิ้งก็บินไปต๋อมเกสร หนูก็ไปแหมตี้ งูก็ไปแหมตี้ นกก็ไปแหมตี้ คนเฮาก็เหมือนกั๋น มันก็เถิงเวลามันก็ไปต๋ามภพต๋ามภูมิ ในก๋านกระทำตี้ตั๋วเองทำอย่างนั้น แมงงนก็บินไปตางหลังโฮงครัววุ้น ไปต๋อมของบูดของเน่า ไปต๋อมจิ๊นต๋อมหยัง ต๋อมสร้างสิ่งสกปรกโสโครกขึ้นมา แม่เผิ้งแมงภู่ก็บินไปต๋ามสวนดอกไม้ หนูมันก็เซาะเข้าฮู เซาะตี้หลบตี้บัง เนี่ย ญาติโยมตังหลาย ส่วนนกมันก็บินไปสู่ป่า ขึ้นบนฟ้าไปปู๊น เนี่ย แล้วก็บ่มีวันตี้จะปิ๊กมา หื้อเฮาได้เอาขังรวมกั๋นแถม คนเฮาก็เหมือนเดียวกั๋น ญาติโยม จิตของคนเฮาแต่ละดวงละดวงนี่ก็เหมือนกั๋น บ่ากองออกจากร่างนี้ไปแล้ว ก็ไปเถิงคติอันสมควรแก่ต๋น จิตตี้มันหมดความยึดมั่นถือมั่นในโลก มันก็หลุดจากก๋านเวียนว่ายต๋ายเกิดนี้แถม บ่มีแล้วเนาะ บ่มีแล้วแถมต่อไป เหมือนกับ เนี่ย นกตี้เฮาป่อยไปแล้ว มันก็หมดเยื่อใยในกรงขัง หมดเยื่อใยในเครื่องจองจ๋ำ บินไปอย่างบ่อาลัยอาวรณ์อะหยังแล้ว บ่อาลัยในตี้เก่าแล้ว เนี่ย ส่วนจิตตี้ยังคงมีตัณหาอุปาทาน มีความยึดมั่นถือมั่นอยู่ มันก็คงจะเวียนว่ายต๋ายเกิด เกิด เกิด ต๋าย ต๋าย อยู่ร่ำไปเนี่ย เหมือนกับหมู่แมงงน แมลงวันกับหนูตี้ว่ามา เถิงแม้เฮาจะป่อยมันไปแล้ว มันก็ยังวนเวียนมาอยู่ตี้ก๋องขยะอยู่ เพราะว่ามันยังอาลัยอาวรณ์ มันยังห่วงใยในก๋องขยะนั้น ในบ้านหลังนั้น ญาติโยม กรรมตี้ทำไปแล้วเนี่ย ก๋านกระทำต่างๆ มันจะไปอยู่ตี้ไหน กรรมตี้ผู้ใดทำ ย่อมถูกบันทึกลงในดวงจิตของผู้นั้นเอง ตี้เฮาว่าน่ะ ได้ยินปู่จ๋ารย์เปิ้นเวลาเวนตานน่ะ สุวรรณปัตตา หลาบเงินหลาบคำ แล้วก็มีกำ หรือว่าเปิ้นก็เอามาหนังละคร แต่ก่อนเปิ้นเอามาฉายละ พิภพมัจจุราช ใผเถิงฆาตดับชีวี ทำดีขึ้นสวรรค์ ทำชั่วพญายมว่าไง ส่งมันไปนรกโลกัน มีหนังสือบันทึก ถ้าทำความดีเปิ้นก็จดบันทึกไว้ ทำความชั่วก็บันทึกไว้ ปรากฏขึ้นมา นำเฮาเข้าสู่จิตเดิมดวงนั้น เหมือนเปิ้นนั่งอ่านแล้วก็หื้อเฮาทบทวน ตั๋วนั้นคือจิตของเฮาเองนะ ญาติโยม มันถูกบันทึกจิตของผู้นั้น กรรมนั้นได้เปลี่ยนแปลงสภาพจิตของเขา บางทีก็บ่ฮู้ตั๋ว เพราะจิตนี่มีลักษณะจ๋ำเป๋น ตี้มันมีลักษณะพิเศษหรอ นะ มันจ๋ำสิ่งตี้ตั๋วเฮาทำเองอยู่แล้ว นะ บ่ว่าเฮาจะไปเยียะอะหยัง จิตเฮาเองฮู้ตั๋ว จิตเฮาหัน จิตเฮาจ๋ำ เพราะเฮาเป๋นคนทำ เฮาจะจ๋ำอะหยังโดยตี้บ่หื้อจิตเฮาฮู้นี่มัน บ่หื้อฮู้นี่มันบ่ได้นะ ญาติโยมต้านตังหลาย เป๋นอันว่ากรรมตี้ทำแล้วเนี่ย มันอยู่ในจิตปู้น มันถูกบันทึก ฉะนั้นเวลาเฮาเสียชีวิต หรือว่าเฮาจากโลกนี้ไป ก๋านต๋ายของร่างก๋ายก็เลยบ่เป๋นอุปสรรคในก๋านติดต๋ามตวยไปของกรรม นะ กรรมตี้อยู่ตี้จิต นะ จิตไป กรรมก็ติดไป เพราะว่ากรรมเนี่ยมันปรุงอยู่ในจิตนั่นแหละ จิตไปไหน กรรมไปตวย เหมือนสีย้อมผ้าเนี่ย เนาะ เนี่ย ศรัทธาญาติโยม ผ้าไป สีก็ไปตวย ผ้าหลุ สีมันก็หมองไปตวยเลย ผ้าปุด ผ้าขาด สีมันก็ โอ้ ผ้าผืนนี้สีบ่งาม เนี่ย แล้วถามว่าญาติโยมตังหลาย เฮาจะเทียบหื้อฟังนะ อย่างหน่วยบ่าม่วงตี้มันอยู่บนต้นมันเนี่ย มันติดขั้วมันอยู่เนี่ย ขั้วมันติดอยู่กับกิ่งบ่าม่วงหั้นเนาะ มันทำงานของมันก็คือว่า มันก็ดูดเอาอาหารนะ เอารสชาติ เอาสัญลักษณ์ของต้นบ่าม่วงนั้น เข้าไปไว้ในเม็ด ในเม็ดของบ่าม่วง บ่าม่วงต้นนี้ บ่าม่วงหวานกา บ่าม่วงโอทูกา บ่าม่วงเขียวเสวยกา เนี่ย หน่วยบ่าม่วงมันมีขั้วอยู่ แล้วก็ในบ่าม่วงนั้นมันมีเมล็ด เมล็ดของบ่าม่วงก็คือเพาะเจื้อไว้หั้นแหละ เนาะ เพาะเจื้อไว้หั้น มันใหญ่ขึ้น ใหญ่ขึ้น เมื่อมันแก่สุกเต็มตี้ มันก็เลิกดูดรสชาติ ดูดอาหารจากต้นบ่าม่วงโดยเด็ดขาดนะ มันหลุดเนาะ แต่ถึงแม้มันจะบ่ทำก๋านดูดรสชาติ ดูดอาหารจากต้นบ่าม่วงแล้ว งานของมันก็ยังบ่สิ้นสุดนะ เมื่อมันเพาะบ่มอยู่ในเม็ด มันเข้าแก่นแล้วนะ บ่าม่วงเข้า มัน ถ้าบ่าขามนี่ก็คือมันลู่จะเกิ่ม มันจะเกิ่มละ มันสะสมอยู่ในเม็ดมันหั้นละ มันสุกห่ำ มอกห่ำนี่ละ มันสะสมอยู่ไว้ตลอด อันนี้มันก็ยังติดอยู่กับต้นบ่าม่วงหั้นแหมน้อย มันก็ยังมีเม็ดของมัน เม็ดของมันอยู่ในหั้น มันก็คงจะต้องทำกิจของมันแถมอย่างนึ่งต่อไป นะ ศรัทธาญาติโยม เฮาก็ลองตวยพิจารณาผ่อ นะ นั่นคือเวลามันหลุดจากต้น มันมาตกดิน มันก็เพาะเมล็ดขึ้นคนเดียวมันแหละ มันตกเถิงมันได้อากาศ มันได้ดิน ได้หยัง คนเอาไปเพาะไปหยัง มันก็งอกออกขึ้นมาแถม จากเมล็ดตี้มันสะสมมาตั้งแต่มันเป๋นบ่าม่วงแก่นน้อยๆ จ๋นมันสุก จ๋นมันหลุดจากต้นไป มันก็ไปเพาะแถมใหม่ มันก็ไปงอกแถมใหม่เนี่ย เนาะ ญาติโยม เรื่องมันยังบ่แล้วเต้าอั้นน่ะ มันก็ไปแผวกาด กิ้งไปแผวหั้นแผวนี่ คนเก็บเอาไปขาย บางทีก็เอาไปต๋ำ บางทีก็เอาไปกิ๋นบ่ดาย บางทีก็เอาไป โอ้ สะปะ โดนทอดทิ้งเต๋มหมู่ข้างตาง กรณีราคามันถูก ถ้าราคาดีหน้อยก็เอามาขัดผิวขึ้นห้าง นี่ มันแตกต่างกั๋นอย่างนี้ บางทีก็ถูกทอดทิ้งลงข้างตาง แต่ว่าวันซืนนี่ไปอัน สบเมยแม่ฮ่องสอน มาหันรถ อันนี้ว่ากะหล่ำตกรถ แต่บ่ใจ้ตกน้อยๆ นะ ถ้าจะหกล้อ รถหรือบ่อั้น มันบ่ใจ้อุบัติเหตุกั๋นหยัง รถอาจจะขึ้นบ่ไหว แล้วก็เปิ้นก็เอากะหล่ำเทลงตรงนั้นเลย ทยอยถอกลงหั้น หรืออุบัติเหตุบ่ฮู้ เอาบูมาผ่อร่องรอยแล้วก็จัดอันนี้เหมือนกั๋น กะหล่ำบางหัวก็เข้าไปกาดเมืองใหม่ ใส่รถไป เมื่อไปใส่กาดเมืองใหม่ จากรถเป๋นลำ ก็เอามาใส่เป๋นถุง ถุงไหนก็ 20-30 หัว จากเป๋นถุง แม่ก๊าก็ไปฮับเป๋นถุง ก็เอามากระจายเป๋นหัว เอามาวางขายเต๋มปู ร้านขายของชำตังบ้านเฮา หัวละเต้าใด บาท 2 บาท 3 บาท 4 บาทก็ว่าไป อันนี้บางหัว กะหล่ำบางหัวก็ขึ้นห้างปู้นเลย เนี่ย มันเป๋นอย่างนี้นะ บางหัวก็เนี่ยก็ถูกทอดทิ้งไป ญาติโยมตังหลาย ต่อไปมันก็ยังบ่าม่วงนี่หันชัดนี่ มันก็ยังมีกิ่งก้านสาขาต่อไป ผลิดอกออกผลต่อไปแถมอยู่ ญาติโยม ถ้าเอาเรื่องของคนมาเปรียบเทียบกับบ่าม่วง เม็ดบ่าม่วงนี่ ก๋านตี้คนเฮาจบฉากชีวิตเนี่ย คนเฮาเสียชีวิตหรือว่าต๋ายลง จิตออกจากร่าง ก็เต้ากับหน่วยบ่าม่วงตี้มันขาดจากควนจากต้นนะ ถ้าเฮายังมีญาณ เฮาก็จะหันว่า อ่ะ มันเป๋นอย่างอี้นะ จิตนี่มันหลุดออกจากร่างไปแล้ว มันได้นำเอากรรมตี้สะสมไว้ระหว่างตี้เฮาเป๋นมนุษย์ ระหว่างตี้อาศัยอยู่ร่างก๋ายเนี่ย ติดไปตวยนะ ก็เหมือนบ่าม่วงตี้มันสะสมทุกอย่างอะ เพาะบ่มอยู่ในเม็ดมันปู้นอะ มันเหมือนเฮานะ ญาติโยมเอากรรมตั๋วนี้ไปสะสมไปไว้ เหมือนกับรสชาติของอันเก่าอันเดิมของต้นบ่าม่วงต้นนี้ บ่าม่วงต้นนี้พันธุ์อันนี้ บ่าม่วงต้นนี้พันธุ์อันนี้อะ นะ ญาติโยมต้านตังหลาย รสชาติในเม็ดบ่าม่วงนี่ มันก็เป๋นแฮงส่งหื้อบ่าม่วงนั้นน่ะ ตี้ผลิตออกไปเนาะ มันก็จะมีใบ มีดอก มีหน่วย จะดีหรือบ่ดีเนี่ย ญาติโยม กรรมตี้ติดไปกับจิตเนี่ย มันก็เป๋นแฮงส่งหื้อจิตของเฮาไปสู่สภาพดีหรือว่าสภาพบ่ดี อุปมาเหมือนเดียวกั๋นเนาะ อันเนี้ยญาติโยมต้านสาธุชนต้านผู้ฟังตังหลาย ตี้เฮาเนี่ยอะหยังแล้วเฮากึ๊ดว่าเฮาได้นั่นนะ เฮาได้สองจั๊นนะ เนาะ คือได้วัตถุมาเปื้อจะปรนเปรอพอกพูนร่างก๋าย เป๋นหมู่วัตถุตวยกั๋น เนี่ย คือว่าได้เงินได้ทองได้เสื้อผ้า ได้รถได้บ้านมาบำรุงบำเรอ อันนี้แหมจั๊นนึ่งเนาะ เป๋นก๋านได้จั๊นนอกนะ ก๋านได้แถมจั๊นนึ่งคือได้จากก๋านกระทำของเฮานี่ ก็คือเฮาได้สภาพตี้ดีกับว่าสภาพตี้บ่ดีนะ ญาติโยม ได้จั๊นในเนี่ย เฮาฮ้องว่ากรรมนะ ก๋านได้จั๊นนอกกับได้จั๊นใน อาจจะบ่ตรงกั๋นก็ได้เนาะ คนตี้ไปฉกชิงวิ่งราว จี้ปล้นฉ้อโกงคนอื่น วัตถุตี้ได้มาเนี่ย เอามาพอกพูนร่างก๋ายขึ้นนะ แต่ในโอกาสเดียวกั๋น เขาก็ได้สภาพตี้เลวเข้ามา เข้ามาประกอบในดวงจิตของเขาตวย มีปัญหาอย่างนึ่งเกี่ยวกับเนี่ย ละอ่อนเกิดใหม่ บางทีร่างก๋ายเปิ้นบ่สมบูรณ์ จะเป๋นก๋านฮับผลกรรมของผู้หื้อกำเนิดได้ก่อ อู้ง่ายๆ อย่างคนเป๋นป้อเนี่ย ฮ้าย ต๋อนเป๋นหนุ่มเนี่ย ฮ้าย ซุกซน เนี่ย ลูกเกิดมาก็ บางทีก็อาจจะมีสภาพตี้บ่ปกติ เนี่ย ศรัทธาญาติโยม ถ้าลูกออกมาสภาพบ่ปกติ เป๋นผลกรรมของป้อหรือว่ากรรมของลูก อันนี้ญาติโยมต้านตังหลาย ก็พิจารณาแล้วหันว่าน่าจะเป๋นกรรมตวยกั๋นตึงสองอะนะ ป้อทำกรรมบ่ดี เลยเป๋นผลบ่ดีส่งมาหื้อเถิงลูก เนี่ย ลูกก็เลยมีสภาพตี้บ่ครบบ่สมประกอบ เนี่ย แล้วก็ต้องมาเสียใจ๋จ๋นต๋าย ฝ่ายลูกก็คงจะถูกแฮงตี้ส่งจากกรรมเก่าของตั๋วเอง ตั้งแต่จาติหนหลัง หื้อเกิดโดนใจ๋หื้อป้อซุกซน หื้อป้อประพฤติตั๋วบ่ดี ป้อในโลกเนี่ยมีตั้งหลายร้อยหลายปันก็บ่ได้ไปเกิด มาเกิดกับคนคนนี้ อย่า มันก็ญาติโยมตังหลาย ก็จะต้องมา ต้องยอมฮับสภาพโดยดุษฎีอะ มันเป๋นอย่างเงี้ย นะ ตกลงว่าก๋านตี้ลูกมาแล้วบ่สมประกอบบ่ครบองค์แล้วนะ เป๋นก๋านลงโต้ษตึงตั๋วเก่า แล้วก็ผู้เป๋นป้อแม่ผู้หื้อกำเนิดตวย บางทีฝ่ายป้อจะกึ๊ดว่า โอ้ ข้าทำกรรมบ่ดี แต่ลูกมาฮับผลแตนข้า อี้เนาะ อย่างนี้มันบ่ถูก แล้วก็ฝ่ายลูกจะกึ๊ดว่าความตุ๊กข์ฮ้อนมาตกอยู่กับเฮาคนเดียว ป้อทำกรรมมาแล้ว บ่หันป้อต้องได้ฮับผลอะหยัง อันนี้มันก็บ่ถูกเหมือนกั๋นนะ ญาติโยมนะ มันจะต้องได้ฮับพร้อมกั๋นน่ะ คือปอๆ กั๋นนะ เนี่ย ศรัทธาญาติโยมเนาะ ต้นเหตุตี้บันดาลหื้อคนเฮาทำดีทำชั่วนะ ญาติโยมตังหลาย นั้นคือกุศลอกุศลนี่นะ กุศลมูล แปลว่า ฮากเหง้าของความดี อกุศลมูล แปลว่า ฮากเหง้าของความชั่ว หมายความว่า เฮาจะศึกษาต้นเหตุตี้บันดาลหื้อคนเฮาทำชั่วต่างๆ ในก๋านศึกษานี่ เฮาจะเข้าหาต้นเหตุเหียก่อนดู ในตางพุทธศาสนานี่เปิ้นก็ว่า ดูเหตุปุ้น แล้วเฮาเถิงจะฮู้ผล เฮาไปเอาก้าผล เฮาบ่ดูเหตุ มันก็บ่ได้พิจารณาหื้อรอบคอบเนาะ ศรัทธาญาติโยมตังหลาย อันนี้เฮามุ่งไปหาต้นเหตุ ต้นเหตุของความชั่วความบ่ดีนี่เปิ้นฮ้องว่าอกุศลมูลนะ ต้นเหตุของความดีนี่ก็ฮ้องว่ากุศล เนี่ย ญาติโยม ความผิดต่างๆ ตี้คนเฮาทำ ตี้มันมีข่าวต๋ามทีวี ต๋ามโทรทัศน์นะ ต๋ามวิทยุ ต๋ามหนังสือพิมพ์ บ่เว้นแต่ละวันน่ะ นะ มีก๋านจับกุม มีก๋านฟ้องร้อง แล้วตี้เฮาได้ยินได้หันจากแหล่งข่าวอื่นๆ แถมนักมากมายเนาะ นักปราชญ์ตังโลกได้ค้นปบค้นปะว่า เหตุตี้เยียะหื้อเขาหมู่นั้นทำความผิด คือมันวิกฤตบางอย่างในชีวิตของผู้นั้นน่ะ อย่าง โอ้ ความจ๋นมันรุมเร้า เป๋นเหตุหื้อเขาต้องไปลักไปขโมยของคนอื่น แต่พุทธองค์เปิ้นได้ค้นปะความจริงว่า มูลเหตุตี้เยียะหื้อเขาทำผิดน่ะ ตี้แต๊จริงนั้นคือตั๋วกิเลสของผู้นั้นเอง กิเลสในใจ๋ของผู้นั้นเอง ส่วนความตุ๊กข์ความจ๋นก็ดี ความผิดหวัง ความพลาดพลั้งไป ก๋านชิงดีชิงเด่นกั๋น หรืออื่นๆ ก็ดีนั่นน่ะ มันเป๋นเพียงข้ออ้างบ่ได้ ตี้สุดนั่นคือตั๋วกิเลสนั่นเอง เถิงวันนี้เฮาบ่ได้แก้ตี้เหตุหรอก เฮาไปแก้ตังป๋าย เฮาไปแก้เนาะ กิเลสตี้มันมีอยู่ในใจ๋เฮานี้แล้ว บ่ากองมันมีข้ออ้างขึ้นมา เฮาก็ฉวยโอกาสตี้จะทำความผิด เมื่อผิดแล้ว เวลาเจอหยับ เจอปรับ เจอหยัง เฮาก็ไปโต้ษละ ทำเพราะอันนั้น ทำเพราะอันนี้ นั่นคือกิเลสตี้มันกำเริบ อะหยังอะหยังก็เป๋นข้ออ้างในก๋านทำผิดได้ตังนั้นน่ะ ทำผิดเพราะความจ๋นก็ได้ ทำผิดเพราะความรวยก็ได้ หันกั๋นอยู่มากมาย ญาติโยมตังหลาย มันมีอยู่สามเง้า ตัณหาสามเง้า อย่างหลวงป้อฝางเปิ้นเตสน์ กิเลสสามตระกูลเนาะ กิเลสนี่มันเป๋นเหตุหื้อคนเฮาทำผิดคิดร้ายต่างๆ นะ เนาะ ความจริงมีนักโด แต่ตี้เป๋นขั้นอกุศลมูลแต๊ๆ เนี่ยก็มีสามอย่าง โลภะ โทสะ โมหะ โลภะความอยากได้ โทสะคิดประทุษร้าย โมหะคือความหลง เฮาจ๋ำหลักตะอี้ก่อน ทีนี้เฮาก็มีพิจารณาหื้อเข้าใจ๋แถมหน้อย ญาติโยมตังหลาย ร่างก๋ายมีสิ่งเบียดเบียนหื้อเสียหาย เฮาฮ้องว่าโรคภัยไข้เจ็บเนาะ จิตก็มีส่วนตี้เบียดเบียนหื้อเสียเหมือนกั๋นเนาะ แต่เปิ้นบ่ได้ฮ้องว่าโรค เปิ้นฮ้องว่ากิเลสนะ แต่เฮาจะอู้ว่ากิเลสก็คือโรคของจิต มันก็บ่ผิดอะนะ ร่างก๋ายเวลาเฮาถูกโรคภัยไข้เจ็บมาเบียดเบียนครอบงำ จะมีอาก๋านไปสะปะเนาะ ร่างก๋ายบ่ไหวละ เมื่อยไข้ไออ่อนเพลีย บางคนก็ผอมไป ซูบซีดไปนะ ใจ๋ละเหียนะ เวลาเฮาถูกกิเลสครอบงำก็ทำหื้อใจ๋อ่อนแอนะ ใจ๋ขุ่นมัว แล้วก็เกิดก๋านหิวโหยนะ ถ้ากิเลสครอบงำนี่นะ บางทีเนี่ย ญาติโยมคนโดนกิเลสครอบงำนี่มันลืมหูลืมต๋านะ อยากทำผิดอะหยังไปต่างๆ นานา ทำได้หมด กิเลสนี่มันมีนักมากมาย เฮาบ่ฮู้ตันมันลู มันมานะ มันเปื้อฮู้เมื่อใด โอ้ กิเลสลูนี่เล่นงานเฮาแล้วนะ แต่เมื่อจัดเข้าต๋ามหมู่ประเภทตี้มันเกิดเนี่ย แล้วก็มีอาก๋านต่อเนื่องกั๋น กิเลสมีสามตระกูล ตระกูลโลภะ ตระกูลโทสะ ตระกูลโมหะ ตระกูลตึงสามตระกูลนี่ เฮาบ่อยากจะไปใยดีกับมันเลยเนาะ ญาติโยมเนาะ นะ กิเลสนี่มันฟักตั๋วขึ้นในดวงจิตเฮานะ ขั้นแรกมันก็เป๋นเพียงความฮู้สึกอ่อนๆ ความฮู้สึกตี้มันปะทุขึ้นในดวงจิตอ่อนๆ ทีนี้มันก็ก้อยๆ กำเริบเติบโต เพราะเฮาเลี้ยงมันโล เฮาเลี้ยงกิเลสมัน เลี้ยงเข้าแล้วเข้า มันตุ้ยแล้วมันแป๊เฮาแล้วก็นั้น เอามันบ่ลงนะ เฮาเอามันบ่ลง จ๋นเถิงขั้นโทสะ จ๋นเถิงขั้นโลภะโมหะ ถ้ากิเลสมันโต กิเลสมันกำเริบใหญ่ขึ้นมาแล้ว เถิงขั้นนี้แล้ว คนนั้นก็จะทานไว้บ่อยู่ ทานบ่ไหว ก็จะเผลอทำผิดไปในเรื่องก๋ายอะ บางทีก็ด้วยวาจ๋า บางทีก็ด้วยใจ๋ กิเลสขั้นเนี้ยเปิ้นฮ้องว่าอกุศลมูลเนาะ ก๋านทำผิดนั่นน่ะ ญาติโยม อย่างน้อยก็มันทำตังใจ๋ก็ลอ ใจ๋มันกึ๊ดก็ลอ ปรุงแต่งไปเรื่อยๆ เพ่งเล็งไปเรื่อยๆ ทำหื้อจิตพัฒนาไปในตางอกุศลนะ แล้วก็ทำความผูกใจ๋ ตัดสินใจ๋หันผิดเป๋นชอบนะ ไปต๋ามสายของมันนั่นน่ะ ญาติโยมตังหลาย ญาติโยมก็หื้อจ๋ำไว้ว่า ความอยากได้ธรรมดา อย่างอยากได้เงินได้ทอง อันนี้อยากได้ธรรมดาด้วยวิธีก๋านก๊าก๋านขาย อยากได้ข้าวด้วยวิธีก๋านลงต้งลงนา อยากได้บ้านก็ทำงาน อยากได้อะหยังต่างๆ นานา อันนี้เป๋นอยากได้ธรรมดา โดยก๋านหาเงินในตางตี้สุจริตซื้อมา อันเนี้ยบ่ได้จัดว่าเป๋นความโลภนะ โอ้ คนนั้นเนี่ยมันโลภแต๊โลภว่านะ เจ๊ามาก็ไปต้งอะ อันนั้นเปิ้นหมั่นนะ ต้องเข้าใจ๋แหมอย่างนึ่งนะ เนาะ เนาะ บ่ใจ้โลภ ตี้จัดเป๋นโลภนั้นน่ะ คือเพราะอยากได้โดยวิธีทุจริตเหรอ ไปจี้ไปปล้น ไปกล่าวตู่ ไปฉ้อโกง ไปคอร์รัปชัน นะ เพราะว่าตั๋วกิเลสมาผสมโรงน่ะ แต่ว่าตื่นเจ๊ามา เจ๊าแจ้งก็ไปกาด อันนี้เปิ้นฮ้องว่าวิริยะ คือความเพียร มีความขยัน มีความอดทน มันตรงกั๋นข้าม แต่ตั๋วโลภะนี่มันมีตั๋วกิเลสเข้ามา มีอบายมุขเข้ามาโล มันในข้อนึ่งละ เกียจคร้านก๋านทำงาน เมื่อมีตั๋วกิเลสตั๋วนี้ ความเกียจคร้านเข้ามา อยากได้อะหยังง่ายๆ ก็ไปทุจริต เนี่ย เนื่องจากกุศลมูลกับอกุศลมูลเนี่ย มันตรงกั๋นข้ามกั๋น ดีกับฮ้าย มันตึงตรงกั๋นข้ามอยู่แล้ว ถ้าเฮาเข้าใจ๋ฝ่ายนึ่งแล้ว เฮาก็ย่อมเข้าใจ๋ฝ่ายตรงกั๋นข้าม แล้วก็ก๋านปฏิบัติส่วนใหญ่อยู่ตี้ก๋านละเว้นกิเลสข้างฝ่ายอกุศล ตี้เฮาทำตึงวันนี่นะ ตานศีลภาวนา ตี้เฮาอาบน้ำฟังธรรม ตี้เฮากล่อมเกลาจิตใจ๋เฮาตึงวันตึงวันนี่คือ เปื้อเฮาจะไปชำระล้างซ่วยกิเลสฝ่ายอกุศล อันดีมันดีอยู่แล้ว อย่างวันเนี้ย ญาติโยมเขาตังหลายตื่นเจ๊ามา เฮาตั้งใจ๋ ตื่นเจ๊ามาวันนี้วันดา วันโกน เฮาจะเกียมข้าวเกียมของดาครัวกิ๋นครัวตาน มันดีอยู่แล้ว และสิ่งตี้มันจะแวบเข้ามาในใจ๋ ตื่นเจ๊ามา เฮาจะไปลักครัว เฮาจะไปประกอบอะหยังตี้มันบ่ดีเนี่ย คือเฮาเพียรละตั๋วนี้เหรอ เนาะ ญาติโยมต้านตังหลาย นี่ ต้านผู้ฟัง ฉะนั้นเนี่ย ญาติโยม กุศลกับอกุศลนี่มันเป๋นคนละฝ่ายไปเลย ญาติโยมพิจารณา คนตี้ก่ำลังเข้าศึกษา ก่ำลังฮู้ใหม่ๆ นี่ อาจบ่เข้าใจ๋ชัดเจนว่ากิเลสตึงสามอย่างนั้น เยียะหื้อเกิดความชั่วร้ายอย่างอื่นได้ก่อ ก็ขอทำความเข้าใจ๋ตะนี้แหมหน้อย ญาติโยมต้านตังหลาย บรรดาความผิดพลาดความชั่วร้ายตึงหมดตึงมวลเนี่ย เป๋นก๋านกระทำของคนเฮานะ บ่ว่าจะกี่ร้อยกี่ปันอย่าง เมื่อเฮาสาวเสีย สาวย้อนไป สาวหาเหตุไป ผลในจิตของผู้ตี้ทำนั้น คือเฮาตั้งปัญหาขึ้นว่า เหตุใดเยียะหยังเขาถึงเยียะอย่างอั้น นะ เมื่อเฮาตั้งโจทย์นี้อี้ เฮาก็จะปบคำตอบว่า เพราะกิเลสนั่นเอง บ่กิเลสอย่างใดก็อย่างนึ่ง ตึงสามอย่างเนี้ย สามตระกูลเนี้ย โลภะ โทสะ โมหะ ไปบีบคั้น รบเร้าหื้อเขาต้องทำอย่างนั้น ถ้าคนตี้มีโทสะรุนแรงก็ไปบุบไปตี๋เปิ้น มีข่าวออกมา มีคดีความขึ้นมา ไปตวยง้อเปิ้น เปิ้นบ่คืนดีก็ไปฆ่าเปิ้นเหีย เอาน้ำกรดรดเปิ้น ขับรถจนเปิ้นอย่างอั้นนี่อี้ เพราะกิเลสตั๋วโทสะนี่อะ ตั๋วโมหะก็หลงแต๊ ตั๋วโลภะก็โลภแต๊อะ โดนครอบงำไป คนตี้โลภะครอบงำใจ๋เนี่ย ก็ทำความผิด เพราะความอยากได้ ไปลักทรัพย์ หันแก่ตั๋ว ไปจี้ไปปล้น ก๊าของเถื่อน คอร์รัปชัน โต้ษของโลภะนี่ คือมันทำหื้อจิตใจ๋ของคนนั้นน่ะ เต๋มไปด้วยความหิว มันบ่ฮู้จักอิ่ม บ่ฮู้จักปอ โลภะนี่ ถ้าโลภะนักเข้านักเข้าเนี่ย ญาติโยม โลภนี่คือเป๋นเปรต เพราะมันหิวตลอดอะ มันบ่ฮู้จักอิ่มอะ ญาติโยม มันก็ละโมบโลภไป ก็เลยก๋ายเป๋นคนตุ๊กข์ ตุ๊กข์เพราะหิว ตุ๊กข์ยิ่งกว่าคนอื่นด้วยนะ ความอยากได้นั่นน่ะ ถ้ามันอยู่ในกรอบ อยู่ในขอบในเขต มันบ่ใฝ่ไปในตางทุจริต ก็เป๋นประโยชน์ในก๋านตั้งตั๋ว เพราะความขยันหมั่นเพียร ด้วยความมานะอดทน สร้างรากฐานครอบครัว แต่ความอยากตี้มันผสมลงด้วยโลภะ มันก็เป๋นไปในตางทุจริต นอกจากมันมีประโยชน์แล้ว มันก็ยังเป๋นภัยในก๋านดำเนินชีวิตของเฮาตวยเนาะ โทสะนี่คือความกึ๊ดตี้ประทุษร้าย กึ๊ดจะใส่ร้าย กึ๊ดจะด่า กึ๊ดจะฆ่าหื้อต๋าย โทสะอาฆาตพยาบาท กิเลสโทสะนี่ขยายตั๋วขึ้นมา มาจากความฮู้สึกบ่ปอใจ๋ลอ นี่ไปเยียะหื้อมันเนี่ยหยัง ผมบ่เปิงใจ๋มันนะ ผมบ่ปอใจ๋มันนะ ไปตี๋มันเนี่ยหยัง ผมบ่ปอใจ๋มัน บางทีมันบ่ถูกใจ๋ผม ไปเยียะหื้อมันเนี่ยหยัง เกิดความฮู้สึกขึ้นมา พยาบาท ความกึ๊ดแก้แค้น โทสะ ความกึ๊ดร้าย โกธะ ความเดือดดาล ปฏิฆะ ความขัดใจ๋ อรติ ความบ่ปอใจ๋ ตั๋วโทสะนี่นะ มันยังมีลูกน้องมันแหมอยู่ ลูกน้องมันมีห้าอัน ลูกน้องมันน่ะ บางทีมันมาพร้อมกั๋นเลย บ่ปอใจ๋ ขัดใจ๋ ก็เลยกึ๊ดแก้แค้น พยาบาท โทสะ โกธะ ปฏิฆะ อรติ บางทีมันเอาลูกน้องมาตวยหมดเลย มันจวนลูกน้องมาหมดเลย ตั๋วโทสะนี่ ลองมันได้เอาลูกน้องมาครบทีมแล้วเป๋นว่ายุ่งเลย เฮาก็หันข่าวอยู่อะ เมื่อโทสะมาครอบงำของผู้ใด มันก็เฮ่งรบเร้าใจ๋ของเฮาเนาะ เฮ่งผู้นั้นหื้อก่อกรรมทำเข็ญ ไปทำลายล้างคนอื่น นะ ข่มเหงเต็งเต็ก นะ เผาบ้าน ข่มขืนฆ่า ฉกชิงวิ่งราว มันหลายอย่าง ญาติโยมตังหลาย กึ๊ดแผนก๋าน มันทำไป ตั๋วโทสะนี่มันเป๋นกิเลสประเภททำหื้อใจ๋เฮาร้อนรน คนโทสะนี่คนฮ้อนน่ะ บ่เย็น เนาะ เมื่อเกิดขึ้นกับใจ๋ของผู้ใดแล้ว มันก็จะเผาใจ๋ เผาคนนั้น บ่ได้ไปเผาตั๋ว บ่ใจ้เหมือนเฮาเผากิเลส อันนี้คือมันเผาใจ๋หื้อบ่มีความสุขน่ะ หื้อจิตของเฮามันหมดสภาพไป ความดีตี้มีอยู่ในตั๋วของคนนั้น เมื่อโดนโทสะเข้ามาก็บ่ดีไปเลย มันเป๋น อู้ง่ายคือเป๋นสารเร่งอะ สารกระตุ้นใจ๋เฮาหื้อไปก่อกรรมทำชั่วต่างๆ คือตั๋วโทสะนี่ ตั๋วโมหะนี่เนาะ ญาติโยม โมหะ คือตั๋วหลงนี่ บ่ฮู้จักผิดชอบชั่วดี บ่ฮู้บาปบุญคุณโทษ บ่เจื้อบาปเจื้อบุญ บ่เจื้อสวรรค์นรกอะหยังแล้ว มันหลงลอ ความหลงนี่คืออาก๋านตี้จิตของเฮามันหลงผิดไป บ่ฮู้ฮับผิดชอบชั่วดี ลักษณะเนี่ย ก็คือว่า บ่ใจ้ความบ่ฮู้นะ บางทีฮู้นั่นนะ แต่มันหลงอะ บ่ใจ้ว่าบ่ฮู้นะ ฮู้ เฮาสังเกตเวลาคนทำผิดอะหยังมา มันบ่ใจ้ต๋าสีต๋าสานะ ระดับมันสมองเขานี่นะ บางทีจบสูงๆ ตังนั้นน่ะ นะ ญาติโยม เนี่ย ใผจะฮู้นักฮู้น้อยนี่มันบ่สำคัญน่ะ แต่ถ้าทำอะหยังไปโดยจิตตี้หลง บ่ฮู้จักผิดชอบชั่วดี ก็ฮ้องว่าบ่ฮู้จักบาปบุญคุณโทษ อย่างนี้เปิ้นฮ้องว่าจิตมีโมหะ ท่านผู้ฟังญาติโยมบางท่านเข้าใจ๋ว่าโมหะคือความบ่ฮู้แม่นก่อ แปลต๋ามศัพท์นะ ความบ่ฮู้นั่นคืออวิชชาปู้นนะ ญาติโยม โมหะนี่คือมันหลงอะ บ่ใจ้ความบ่ฮู้นะ มันเป๋นความเข้าใจ๋ผิดพลาด ก็น้อมนำญาติโยมตังหลาย เอามาพิจารณาพร้อมกั๋น มีบางคนไปเหมารวมเอาความบ่ฮู้ทุกอย่างว่าเป๋นโมหะ ว่าเป๋นความหลงไปหมด อันนี้ก็แสดงว่าบ่ล้ำตี้จะได้ฟังธรรมนะ หรือว่าบ่ได้อ่านหนังสือ บ่ฮู้จักเขียน บ่ฮู้จักขับรถ บ่ฮู้จักวาดรูป ถือว่าเป๋นโมหะหมดกา อี้เนาะ มันก็บ่ใจ้เตื้อ ญาติโยมท่านผู้ฟังตังหลาย โมหะนั้น ถ้าจะสังเกตในตางปฏิบัติแล้วเนี่ย บ่ใจ้ความบ่ฮู้ แต่เป๋นก๋านบ่ใจ๊ความฮู้บ่ได้นะ จิตจะมีความฮู้ หรือบ่มีความฮู้ก็ต๋าม บ่ใจ้เป๋นปัญหาสำคัญ ปัญหาสำคัญอยู่ตี้ว่า จิตดวงนั้นใจ๊ความฮู้ หรือบ่ใจ๊เต้าอั้น เถิงแม้จะฮ่ำเฮียนมีความฮู้ระดับปริญญายาวเป๋นวา ผสลสดล พทบ สสบ อะหยังบ่ฮู้นะ บางทีก็ทำไปโดยตี้บ่ใจ๊ความฮู้นะ มันเพราะโมหะนั่นเองนะ ต๋ามปกติจิตของเฮานี่มีความสามารถ มันมีความสามารถในตั๋วอยู่หลายตาง ความสามารถในก๋านอู้ก๋านเขียน ในก๋านขับรถเนาะ ความสามารถเหล่าเนี้ยนะ เวลาใจ๊เฮา เฮาก็เอาไปทีละอย่างละอย่าง ถ้าเฮาใจ๊ในตางเขียน ก็เก็บเอาเรื่องของความสามารถในก๋านขับรถไว้ก่อน หรือว่าความสามารถในก๋านขับรถ เฮาก็เก็บเอาความสามารถในด้านดนตรีไว้ก่อน คือว่าเลือกใจ๊ได้ แต่มีสิ่งจ๋ำเป๋นอยู่อย่างนึ่ง ซึ่งจิตจ๋ำเป๋นจะต้องใจ๊กู้กั๋นกู้อย่าง คือความฮู้ผิดฮู้ถูกเนี่ยนะ ถ้าอู้อย่างสำนวนวัดเหียน้อย ก็คือฮู้บาปบุญคุณโทษอะ ฮู้ผิด ฮู้ดี ฮู้ชั่ว ความฮู้อันนี้นี่ มันจะต้องใจ๊กู้กับความดีตลอดไป ในโอกาสใดตี้จิตมันละความฮู้จักผิดชอบชั่วดีเหียแล้ว โอกาสนั้นนี่ฮ้องว่าจิตมีโมหะครอบงำนะ ญาติโยมท่านตังหลาย พิจารณา ญาติโยมก็หันแล้วก็ว่า จุดตี้ฮ้องว่าโมหะนั้น คือจุดนี้ จุดตี้จิตกึ๊ดจะเยียะอะหยังโดยตี้บ่มีความฮู้ผิดฮู้ถูกนั่นน่ะ ถ้าว่าใผจะมีความฮู้อื่นๆ มากมายเต้าใดก็ต๋าม ถ้าขาดความฮู้จักผิด ฮู้จักชอบ ฮู้จักดีจักชั่วนี่นะ ก็เป๋นว่าตกอยู่ในโมหะ แต่ถ้าใผบางทีบ่ได้ฮ่ำได้เฮียนมานักเต้าใด จั๊นประถมก็ยังบ่จบอี้นะ ออกโฮงเฮียนก๋างคัน สอบก็บ่ได้บ่เก่ง แต่ว่าเป๋นคนมีฮู้ผิด ฮู้ชั่ว ฮู้ดี ฮู้บาปบุญคุณโทษ คนคนนี้เขาป๊นจากโมหะนะ เนี่ย เพราะหยังในตางพุทธศาสนาเปิ้นถึงเล็งจุดนี้ หมายถึงเปิ้นหมายมั่นปั้นมือกับความฮู้อันนี้นัก เน้นตั๊ดนี้ จ๋นเถิงขั้นตั้งจื้อความบ่ฮู้อันนี้ว่าโมหะ นี่เนาะ จัดเป๋นกิเลสตั๋วนึ่ง ซึ่งกิเลสตั๋วโมหะนี่อยู่ในระดับผู้บัญชาการ ระดับหัวหน้า ระดับหัวหน้าเลยทีเดียวนะ อันนี้ก็เพราะว่าความบ่ฮู้อันเดียวเนี่ย ในมรรคมีองค์แปด เปิ้นเอาสัมมาทิฏฐิขึ้นก่อนดู เนี่ย แล้วในมงคล 38 เปิ้นก็อเสวนา จะพาลานัง เพราะบางทีอเสวนาเอาหลีกเลี่ยงไปเลย บ่ได้ไปคลุกคลีกับมันเลย คนผาล ถ้าคนผาลมันก็ผาลทำหื้อเฮาหลงไป เฮาบ่ฮู้ไป ความกึ๊ดของเฮาเองก็เหมือน จิตของเฮาเองก็เหมือนกั๋น เปิ้นหื้อสัมมาทิฏฐิก่อนน่ะ ถ้าบ่มีสัมมาทิฏฐิ มันหยังบ่เกิดอะ คุณธรรมอย่างอื่น ธรรมะอันอื่นมันบ่เกิดอะ เพราะว่า โอ้ ฟังหยังตุ๊เจ้าอะ เจ้าบ่แจ้งมาฟังหยังเนี่ย ก็นี่มันก็บ่เป๋นสัมมาทิฏฐิแล้ว เฮาก็บ่ต้องไปอธิบายหยังมากมาย เฮาก็ เออ เอ้ย ตะอี้ก็ปอ อินดูเขาเหีย แต่ถ้าหมู่เฮาเปิดมาจับ โอ้ อันนี้ก๋ายอด ยอดองค์ความฮู้ เพราะว่า ขวายมาแหมน้อย ต่างคนก็ต้องมีหน้าตี้รับผิดชอบ ต่างคนก็ต้องทำงานต๋ามหน้าตี้ของตั๋วเองไป อาตมาก็ไปอย่างอื่นไป แต่เมื่อเจ๊าเนี่ย ญาติโยม อาตมามีโอกาสตี้จะได้มอบธรรมะหื้อญาติโยมอย่างเต๋มตี้ลอ เถิงเวลาญาติโยมเขามาทำบุญถวายสังฆทาน จะมานั่งอู้ธรรมะมอกชั่วโมงนี่ ญาติโยมเขาจะฟังก่อ บ่ฟังนะ บางทีปอนยังบ่ใค่เอานะ ต้านบ่ถ้าเมินนะ จะรีบไปทำงาน โอ้ โยมอุตส่าห์มาตาน นั้นเตื้ออาตมาก็เข้าใจ๋โยม เฮาจะมานั่งอู้ธรรมะ โอ้ ต้านนั้นจะไปตางหน้าอยู่ ไปตึงเก้าวัดก่อนนะ เวลาเนี่ยก่ะ เฮาทำจิตของเฮานั้นมาตังดี เนี่ย ญาติโยม เพราะความบ่ฮู้นะ ส่วนความบ่ฮู้อื่นๆ นี่ ใผบ่ฮู้ก็เป๋นเพียงคนบ่ฮู้นะ บ่ใจ้คนชั่ว ส่วนคนบ่ฮู้กฎหมายก็เป๋นคนตี้บ่ฮู้กฎหมายเต้าอั้น ก็บ่ถือว่าบ่ใจ้คนชั่วอะหยัง บ่ต้องไปใจ๊กรรมอะหยังเนาะ แต่ถ้าบ่ฮู้แล้วหลงทำผิด ก็นั้นเป๋นกรณีไป แต่ถ้าฮู้แล้วก็ยังหลงอยู่ ก็เป๋นแหมกรณีไปเนี่ย แม้จะฮู้อย่างอื่นทั่วโลกทั่วพิภพ ถ้าขาดความฮู้ผิด ฮู้ชั่ว ฮู้ดี ขาดตั๋วนี้ก็ก๋ายเป๋นคนชั่วไปเลย ฉะนั้นในตางพุทธศาสนา เปิ้นหื้อเฮามาสนใจ๋ความฮู้ด้านนี้ ด้านตี้จะทำหื้อเฮาหลุดป๊นจากอวิชชา กำว่าอวิชชานี่คือบ่ใจ้ว่าบ่ฮู้หนังสือนะ คือความบ่ฮู้ในตี้นี้คือความหลงอะ แต่ถ้าเฮาปะแสงสว่าง เฮาได้ปัญญา คือเฮาฮู้จักละ อันนี้ผิด อันนี้แบบ อันนี้ชั่ว อันนี้มันเป๋นความบ่ดี เฮาสามารถแยกแยะได้นะ ญาติโยมต้านตังหลาย โอ้ อู้ไปอู้ไปก็ปะโธ่ โอ้โห เวลาเนาะ ธรรมะนี่มันเป๋นของตี้มันบ่น่าเบื่อ ถ้าถามคนตี้เบื่อธรรมะนี่ อาตมาว่า โอ้ บ่ฮู้จะว่าจาใดนะ ธรรมะนี่มันม่วน เวลาเฮาอู้ เฮาก็ม่วน เวลาคนฟัง คนฟังก็ม่วน มันมีความสุขอะ โยมลองไปทำอย่างอื่น โยมว่าโยมม่วน ไปเล่นดนตรี โยมไปเต้นตะคืนม่วน มาม่วนแล้ว มาวันนี้ไปได้ เมื่อเจ๊านี่ยังบ่ลุกเตื้อ ลุกขวายตวย ลุกขวายบ่ปอก็จะต้องมีโรคภัยไข้เจ็บแถมมาตวย มันก็ ท่านผู้ฟังตังหลาย ปอสมควรแก่เวลาของอาตมานี่เนาะ คงจะต้องได้นำรายก๋านนี้ ลาท่านผู้ฟังตังหลายไปก่อนเน่อ วันพูกนี้ก็เจ๊ายังแควนน้อย อยู่ตวยกั๋นเกิ่งชั่วโมง พูกนี้ตึงลุกเจ๊า แต่ว่า 4 โมง 4 โมงป๋ายนี่ก็ต้องทำวัตรเจ๊า มาค่ำนี่ก็ แต่ว่ามาแลงต้องขอโต้ษตวย เมาก๋านเมางานอะหยัง ลืมปิดระบบหื้อตุ๊ลุงยอง ตุ๊ลุงยองเข้ารายก๋านบ่ 3 โมงเกิ่งก็ แต่ว่าขอโต้ษตวยเน่อ บางทีก็งานมันมาประเดประดังเข้ามาเนาะ เฮาก็ต้องทุ่มใจ๋ ทุ่มจิต แบ่งความกึ๊ด ด้านนั้นไปจุดนี้ ลืมเรื่องนี้ไป ลืมเรื่องวิทยุไป เฮาบ่ใจ้ว่าเนี่ย คือขณะตี้เฮาทำตรงนั้น เฮาก็มุ่งจิตไปสู่ตรงนั้นเนี่ย เนาะ ญาติโยมเนาะ เอ้า แต่มันก็ผ่านไป ลาไปก่อนเนาะ ก้อยปะกั๋นแถมใหม่ แล้ววันพูกมาตอนนี้ก็ ช่วง 3 โมงนี่ก็ยังได้อยู่นะ เพราะว่าวันพูกนี่ วันปุ๊ดแล้วก็เป๋นวันศีลใหญ่ตวยอะ นะ อาตมาจะผ่อก่อนเน่อ ถ้าอย่างใดก็รอติดต๋ามฟังกั๋นแล้วกั๋น วันนี้ได้อู้จ๋าอันใด เป๋นตี้บ่เปิงใจ๋ท่านใด บ่ถูกต้องตรงไหนก็ต้องขออภัย อันใดตี้กึ๊ดว่ามันเป๋นสาระ เป๋นประโยชน์ ก็ขอหื้อท่านตังหลายนำพิจารณา หวังว่าเป๋นบุญเป๋นกุศลสำหรับตั๋วทุกท่านทุกคนตวย บุญเกิดกับท่านตังหลายแล้ว เฮาก็มาสานต่อบุญตี้เฮาทำไว้ในอดีตชาติ มาร่วมสร้างบุญสร้างกุศลตวยกั๋นแถม เปื้อจิตใจ๋ของเฮาจะได้เจริญงอกงามไพบูลย์ แล้วจิตดวงนั้นจะถูกบันทึกในเรื่องคุณงามความดี ติดตั๋วเฮาไป ทั้งภพนี้และภพหน้า ขอความสุขความเจริญ ญาติโยมตังหลายเดินทางไปตางใด ก็ขอหื้อแคล้วคลาดปลอดภัย ร่มเย็นเป๋นสุขเหมือนกั๋นกู้คนกู้ตันเน่อ อายุ วัณโณ สุขัง พลัง